មកជម្រាបសួរអស់លោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃវិសាខបូជាក៏ខិតចូលមកជិតដល់ហើយបាទពេលនោះទើបយើងចាប់ផ្ដើមចូលពុទ្ធសករាជ2562ពិតប្រាកដបាទគឺនៅថ្ងៃពេញបោខែពិសាត្រូវនៅថ្ងៃទី29មេសា2018មិនប្រមាណថ្ងៃខាងមុខនេះទៀតកាលពីម្សិលមិញសម្ដេចខ្វាងបានសំពងដោយពាក្យសម្ដីទៅលើពួកដែលជជិតជេរវាថាអាខ្វាក់ហើយក្នុងពេលជាមួយគ្នានឹងក៏បានអំពាវនាវមិនឲ្យធ្វើការរើសអើងចំពោះជនពិការខ្ញុំសួរគេសួរឯងទៅខ្មែរជាមនុស្សចិត្តធម៌ទេគេមិនដែលមើលងាយជនពិការព្រោះគេខ្លាចបាបខ្លាចជាតិនេះជាតិក្រោយខ្លាចទៅជាជនពិការដោយអាខ្វាងឬមនុស្សខ្វាក់មនុស្សខ្វែនទូទៅតែដែលខ្មែរមួយចំនួនធំគេជេរអាខ្វាងហ៊ុនសែនថាវាជាអាខ្វាក់ជាអាខ្វាងជាអាយៈភ្នែកទោលឬជាអាប្រែតអន្តរអីអស់ហ្នឹងព្រោះគេមិនដឹងធ្វើយ៉ាងណានឹងអាមនុស្សចង្រៃដោយរូវាដែលកើតមកដើម្បីតែបំផ្លិចបំផ្លាញប្រទេសកម្ពុជាកាន់ក្តាប់អំណាចទាំងកំរោលខុសច្បាប់ដោយយកច្បាប់មកកាងពីមុខអនុយោរដ្ឋមន្ត្រីចៅប្រៃរូបនេះវាទាមទារឲ្យគេមានសិលធម៌ក្នុងការនិយាយស្ដីអំពីជនពិការដូចជាខ្លួនវានឹងជាដើមក៏ប៉ុន្តែខ្លួនរបស់អាជនពិការចង្រៃនេះវាអាចធ្វើអំពើប្រីផ្សៃទៅលើអ្នកដតីដែលគេរិះគន់ឬដែលវាចាត់ទុកថាជាសត្រូវរបស់វានឹងបានអានឹងមិនខុសសិលធម៌ទេវាថាស្ដេចសៀមអង្គមុនក៏ខ្វាងមខៈដោយវាដែរហើយព្រះអង្គក៏តែងតែមួម៉ៅក្តៅក្រហាយបើមានអ្នកណាហៅព្រះអង្គថាអាខ្វាក់បើស្ដេចសៀមខ្វាក់កាពីនៅវ័យក្មេងនៅឡើយប្រតែឧបតវៈហេតុរថយន្តបាទបោះឡានទៅមានគ្រោះថ្នាក់បច្ចកឡានបែកមកត្រូវភ្នែកត្រូវប៉ណេតខ្វាក់ទៅចំណាយអាខ្វាងវិញខ្លួនវាក៏អួតថាខ្វាក់ដោយសារត្រូវកំទេចក្រាប់កំភ្លើងធំឬស្អីហ្នឹងតែមែនទែនគេប្រាប់ថាវាត្រូវឈើជាងភ្នែកអ្នកខ្លះថាត្រូវគេបាញ់ប្រវត្តិលួចមន់គេបាទជាឧបតវៈហេតុដែរតែជាឧបតវៈហេតុចោលប្រវត្តិលួចមន់ប្រពីតយអានេះវាជាចោលលួចមន់បាទមែនទែនហើយករណីរបស់ស្ដេចសៀមនិងរបស់អាខ្វាងវាខុសគ្នាដូចមេឃនិងដីបាទមានថាសត្រូវរបស់ព្រះអង្គវានិយាយបង្ខូចព្រះអង្គយ៉ាងណាតែចំពោះប្រជាពលរដ្ឋសៀម70លានអ្នកគេគោរពស្រឡាញ់ស្ដេចរបស់គេល្អណាស់ព្រោះស្ដេចគេមិនលក់ស្រុកមិនលក់ប្រទេសធ្វើឲ្យប្រជាពលរដ្ឋរស់នៅដោយសុខសប្បាយប្រទេសគេអត់មែនត្រូវបង្ហិនបង្ហោចឬក៏ឲ្យយួនចូលមកកាន់កាប់ស្ទើរតែអស់មិនសល់នោះមិនថាផ្លូវទឹកឬក៏ព្រៃនិយាយពីព្រៃហ្នឹងស្រុកខ្មែរហ្នឹងវាខ្ទេចខ្ទាំអស់ស្ដេចសៀមមិនដែលជាអាយ៉ងរបស់ប្រទេសណាដូចដែលអាចង្រៃខ្វាងវាប្រកាសខ្លួនវានោះខ្ញុំសូមនិយាយដោយត្រង់ព្រោះថាចឹងហើយនិយាយត្រង់ទៅត្រង់មកបើត្រង់ទៅត្រង់មកយើងត្រូវនិយាយត្រង់ហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមបើខ្ញុំនៅស្រុកសៀម30-40ឆ្នាំមិនដែលឮប្រជាពលរដ្ឋសៀមគេប្រមាថការទៀនស្ដេចរបស់គេឡើយមិនថាមានឬមិនមានច្បាប់បំពេញព្រះចេស្តាមាត្រា112នៃច្បាប់ព្រហ្មទណ្ឌក្រៅពីនោះអាខ្វាងវាបានប្រកាសថាការរើសអើងជនពិការមិនគួរកើតមាននៅក្នុងសង្គមខ្មែរជាទូទៅតែតែសោះឬទោះជាប្រឆាំងនឹងជនកើតអេតក៏មិនត្រូវធ្វើដែរការពិតគឺខ្មែរគេមិនរើសអើងស្អីវាទេគឺគេជេរវាត្រង់ត្រង់តែម្ដងព្រោះខ្លួនវានេះបានប្រើភាសាថោកទាប
แบบจนปิ้วน้องการในเยสได้นกน้องสันตระกท้าแต่ถ้ากูแต่ปีรอมันเบียนั่งสันตระสันตระแต่ถ้าปีรอติเชี่ยเป็นท้ายเวลาจังไรนี่ในเยมาดอมมาดอมคือสตับมันบานบ่าบ่าอาหุ่นควางเจมนุหล่อเจไม่ดักน้ำหล่อมันสาหาวตามแบบขมายกระหอมหล่อจีดอรวาวีตาเนี่ยหน้าเกินตัวเจเวนุ่งมีแต่มนุษย์กูดทั่วไอจังนำแต่ปละมัดเกเรขึ้นหน้าเกิดจังหาวชมัวเวฟพอยเมนเตนุ่งสอบดอลมลังอันนั้นไปเจงมาพลายเราไงเปล่าหนึ่งเวนึกสมานดาเวนุ่งปุกไก่หนีเย่คลังหน้าหรือไอหากความหุ่นสร้างกูแต่ฉบทลายหลับหลับแบบหนึ่งทีส์หายช่วยมาเงี้ยมาช่วยประเจี๊ยบประหลัดขมายกรีกรอแต่โลกเท่ากาเอาช่วยนั่งเวประสายเจียงมาแต่อย่างไรนี่เวอาได้รู้วอลหมอว่าคิดแต่ปีเฟอร์มีนเฟอร์บานว่ากันแต่เมียนว่ากันแต่ฉกูดมันนึกว่าเป็นจังเพราะฉะนั้นสมัยเวียชอบฉกูดเคยเนี่ยน้าก็เจี๊ยสเตร์เนี่ยน้าก็จังเฟอร์ปะหรือวัดปัวอ้อแบบหนึ่งนู่อันนี้เวจูดลักษณะปารานอยด์ได้ว่าโปรเวียดดังท้าเวียบานเทอร์ไอคไมส์ออฟเปิร์มเวียอย่างครั้งมาตัวเป็นนี่เวียหัวเปลกายครูนได้เฮียว่าชนามจอนี่คือจะชนามดาราไอ้เต้าตาวินเนียบ้ามันวินเนียเต้อันก็มันดังท้าไม่ได้รองจำไอ้ประเจี๊ยบรัดลูกโยกสายทะปะก่อโอ้ตามเพลาเจ้าเราการดักน้ำระบาขวางประเทศกัมพูชาลิกล่วงสเตอร์แต่ขนมครุบวิสัยดันเมียนคือเมียนระเบียบมนุษย์มันเป็นมารกระดับได้บ่แต่สำนางให้ได้เป็นนี่ทางสหรัฐอเมริกาทางสหภาพยุโรปเกมันตันกิดแต่จังลุบเจ้าประพันธ์อนุกรอบปนอากัมพูชาเพราะเกี่ยนัดท่าเจ้าประเทศไกรกรอบ้ากัมพูชาเนวเวตเนียครั้งนะปัตย์อเมดังนำขมายนั่งเวนเอาแต่เลิศเพราะถ้าเวียโปรโมทพดมรับสมบัติมาขนองกันดับใดรบปู่เวียกรมครัวซาเวียนั่งสเตอร์แต่ถ้าเมียนแต่ประมาณเนี่ยนุ่งประกอบนะเมียนเนี่ยกีโรซีโรเอนั่งกีเมียนบ้านปัตย์ปัจจัยปวดรัดขมายเพื่อจราอันเวตเนียบ่าบ่ามันเวตเนียได้มันรัดจาวสโลกเตาสโลกเสียมเตาเสสไอ้ไอ้สับไงนึงนำขึ้นรัดตายรปอยเตียบ่าภูมิคลาเมียนแต่จ้าไอ้หนึ่งเขมงอ๋อหายปรบปรบยางเตี้ยก็เมียนอ่ะกรมหุ่นคลาเบาเป็นชาวนำเจงเตาทเวกาเนาประเทศเซมเซงเตาโกเรเตาญี่ปุ่นเตาฮ่องกงเตาไอ้มาเลเซียเราเอาลุยแล้วเวมันส่องวิ่งอย่างจังว่าโดยเฉพาะยังเคยท่าเราสกมาสระนกสกสบายทางเพลกายก็เมียนแต่กรุซาว่าขวางหนึ่งปะปู่จังไรหรือเปล่าเวรบปู่เวจังเทอร์ไว้กับบ้านสักแต่หนึ่งเจ็ดแต่หายบ่าฉบับตุ้มรับมันดังตัวดอนาเด้คือปู่เวเทอร์ฉบับเมาสำรับตายบ่มร้าพอลประหยายหรือเปล่าปู่เวบ่ายังเคยจะมาให้มันทาสถาบันไซเจสถาบันไอที่นสกไม้นกนองกระดับได้เบี้ยอ่ะอารมณ์นี้จะตีกระดบระบานเมียนปอดเมียนปิสกไม้เมากรานได้แต่เพียจราเจปอดเมียนดัดดังหายลือหายเนี่ยลือเนี่ยดังนั่งกระวีกบาลมาโดยจะเรื่องกระทรวงการบริเตอเมริกรีกาปีเพียบเคลียเจ้าในเซตสไรเพียบนสกไม้ลัทธิประชาธิปไตยสลับบาดเรื่องนี้เนี่ยนะก็เกิดดังได้เพราะเคยแต่เวียกีบสังกัดเนี่ยเดริกวนรัฐาภิบาลแต่บาดนี้เมียนสิทธิ์สไรเพียบไอ้นะลัทธิประชาธิปไตยนั่นคือรันตายเจียบใบสำหรับเวียบานตะตัวลุยกำใจปีประเทศตะเตยปีธเนียเกียทมทมโดยเชียธเนียเกียปีพบโลก IMF หรือไอ้หนึ่งยังดังหายถ้าเวียบานบัดกับสายบัดฟิชุบัดองกาตั้งแต่ปีชนำตัวมิ่งจับเมดังน้อมกณะปะสุนกรจีดคือกณะปะประชังแต่มุ้ยดาวอาจต่อสู้หนึ่งเวียบานเอาขนมกาบอชนาวดักกุ๊ก
พร้อมจังเด่นจัดไม่ดังนำตะเตยทีดรุมเลี้ยเจ้าเราก็นับปะหนึ่งต่างมูลธรรมดาปัญหาอันตรายชีดมันคิดเพื่อไว้เข้มก็มันยอดได้ใช่ยังปึงอันตรายชีดมันบานเต้โปรเกย์กิมิ้นพอลไปย่อยคนเก็บเซนเตียดบากิยอลมาย่างเซนเตียดกิท่าบาสันเจียเต่าดะตนกรรมคลางไปเต้านะควางเวนึงรถโจลเจนยอมกันแจ้งเจนยอมกันแจ้งรูซีไอ้นั่งคลังคลาเมนเทนปีบ้านนั่งเตียงเวเจนมาวิ่งคำก็มันโยนที่อันนี้เรื่องมันเก๋การแต่ยืนจิกขมาเย็นตราตะปึงคนไอ้ย้ายลงในเนียงบาดสับไงนี้รัฐบาลขวางบานประกาศบรรจุจรณาสุนทรจิตระบบโลกสำราศีตกน้องกรมจมูกนี่นั่งจรณากบาลคล้าหรือระนาเซรมราชีตขมายระบบซัมสไรได้เจ้าประกันท้าเจ้าองค์กาเพรเวกัมเพราะเกบันเจ้ากรม KNLF คือกรมกบาลคล้าหนึ่งท้าเมียนกุมรงจังบ่มตุกระตุสำหรับประเจ้าประรัตน้องโอกาบนโจชนามขมายได้กันรอมาหายน้องแอบวัดพนมหนึ่งแนวเสียมเรียบไอ้เรานี่ลือทาคางอาญาเทวเซียมกับบานจับโลกซัมสไรบาประเทียนระวะระนาเซรมดอกจิตขมายน้องยกตัวดักกงระวางเกาะแต่หายบัดอาญาเทวเซียมระบองเซียมนั่งตกเจ็ดมันสบานเทโลในเนียงเป็นนี้ปัวเมติเฮียนปัวอดัมเซนัยดาบานเทวรัตประหาประดวงยิ่งหลักน้องคางไปเจมประเทศเกมันเซากำโตรปนมานเดเกสเดย์บันโตคือเกมันเซารับโรคทางจังเดจ้าแต่เกก็มันเห็นกีบสังกัดไว้คลังเพราะกีคล้ายรถโจลตะขนงรงวังเอทิปอลรบเจนหนึ่งรัสเซียกันแต่เจ้าหายได้ไปนึงก็เสียมกับเชียมเงี้ยตัวโรคประเทศถึงปีนี้คลังได้ว่าโดยเฉพาะตัวติงอาวุธติงใส่นั่งปีประเทศจันปีประเทศรัสเซียแต่เซียมเวียมันหลงวังโดยปู่อาควางหรือกรมเมดานำขมาปีอาเตตากาลมาคือตั้งแต่ปีสมัยสตัดกัมเปาโรฮอดมานูไลบานิเยปีรัสเซียก็ลือทารัฐาปิบาลระบอบเมปรายกาวลาดปูตินบันสนาช่วยบังวักบังฮัดปลิหรือว่าคว้างปีวิธีประชังเพรเวกกรรมหนึ่งบังกราบปาตุกอบาเคยทากรสนะจุมพวบองพูนขมายดีร้ายกาปีชนำปีปันดับใบปีปันดับบัวหนึ่งก็เจนช่วยขังปลิช่วยไอหนึ่งแล้วก็บังกราบปาตุกอสลับออกจากจราจรแล้วนี้รูซีทำมาช่วยเดียดบาดิฉันได้บองโอนขมายกรุบตื้อตี้กรุบชรอละห่อเราแจกกาเปียครูนพ้องโปลคือเปลดาเทอปาตกกรรมประชังหนึ่งปูอับไพรขวางหนึ่งเราโรสไอมาเปะกาเปียว่าขมายเวียไวใบกระบงใบกระบาลโดยจีเตรียมมุ่งสวัสดิเพียบ่าปูเฮลเมตหนึ่งก็ช่วยบานได้เมื่อไวกระบาลมาว่ามันใส่ชื่อไอ้ก็ตรำกระดาวบันไดเต๋อใบเงือกเคียบันไดเต๋อเปียกเขาเอาจราจรมาทำไมหรือให้หยัดสมปดหยัดกระสายตัวของน้องไปเวียสมโปงม้าว่ามันเสียชื่อได้บาดบองโปนขมาสมอ้อยชกสำหรับโกนประปนบานหายสับไงนี่ถุยตัววิ่งสมอ้อยเงี้ยมาสำหรับสตรูหรือบอจีดวิ่งในชั้นปีปันดับประมาณนี้ต่ำบานประมาณบุญคายนี้ก็เมียนหายกาประใดสำหรับประปนสำหรับใดไอ้นั่งดอลต์ดับกรณีได้หายบ่าสัตแต่อาก็หรือก็จะตึกอาซีดสำหรับเปิดได้ลอยนึงเรื่องประเภทนี้นับเปิลจงกล่าวไอ้นั่งก็เมียนกาดนับอาคายกำปองจามบ่าประใดประมึกนึงอาก็ประปนหายกลุ่นไอ้ก็รถโจปรายเต้าสลับนักนองปรายดำเนาเหมือนง่ายวิปเตะเจ้าลูกโกนใส่อายุดับชนำหนึ่งดับคูบหนึ่งไอ้เนากุมเปรียบาสาวกนิตกรรมขมาเมียนมันแจ๊จับเต้ลูกเนี่ยนี้ทวีอย่างน่า
ตะเตียงเจ็ดเคียตกอต่างหลายนุอามอกสำหรับปั่วอาเมดักนำจังไรวิ่งบาดิฉันไงขมายนาเดี๋ยวจังฝึกบาปขมายขณีไอ้เงียบมอมเงียบมอบมตุกบาหรือก็กับจะปั่วจังไรอย่างไรวิ่งบากรมต่ออากอโกนอากอปรบปนหรือก็เวตอบถือบาปบักครั้งนะกูแต่โลภต่อกับขบาลอาควางหนึ่งทีเคลียเวียตัวจิตเราสลับขนมสกเรพเยี่ยมนุโลกเนี่ยก็หนึ่งคลายตัวเจียวิเรบรอขมายละอจิเจียงสลับโดยชกายโดยชมาประตาสระวังควบมันดังคล้วนมันดังขบาลดังกันตุยนงอารมณ์ในเนียงมันจะสนับจิตีกรุบกรอบอ่านโดยเข้มจมเรียบอมันไม่วิสาขบูชีขัดโจมเอาจิตดอลหายขนมเย่แต่ปีเรื่องจังไรอุตบาทกับสำรับบังการอำเภอปานามันจีเรื่องละอ่อนเต๋แต่อย่างน่ากระด้าดำใบประเทศจีดรุ่ยพอดปีสถานเพียรปัจจุบันนี้จำบักบ่าจำบักเธอจะเฟื่อไว้ไม่ยางในปฐมนี้สมัญเจริญเนียงสดามิตีสำเนียงดอกจีดขมายดาวท่านนี้ลงซอสวรรค์เนี่ยนอนเพียรในจรณะหนึ่งบรรทออสัมเพียรจมุยลงไว้ชนะแสดงปีไทยประมาณปีมกราชนำมือปวนปรบุโรจะสับประบุนได้จิตไทยยวนโจมกเฉลียนเปลี่ยนกัมพูชีกล่าวมรุกพี่ประมรอกขมายเช่นปีระบอบไอขมายอารมณ์ในนี้กิติมิตรัยชมบานสันตเนียจมุยหนึ่งเม็ดเนี่ยสับคลาเกตังตรูหนึ่งเรื่องสกเตเพราะกรมกรยื่นคือขมาในสมดเดาเฟอร์ไว้ใจแต่ปราใจน้องตาเธอละไม่อ่ะบ่ายื่นจันเกตละโหดมาเมียนฟุ้งสินเป็กกาพิสมัยฟุ้งสินเป็กถักเรียนบ้าก็เนาตาปราใจเมียนกรมตาเสื่อมซานมันตันบานใส่พร้อมก็ชโลกเนี่ยใบบะเนี่ยร้ายบานปะซอมรังสีก็ยับปะสิทธิ์มนุษย์ก็ซาวโจรวมเนี่ยเมียนสามกีทัวจับได้เนี่ยแล้วก็เอาจันเกตีจันก็เกอมาตั้งเป็นเอาตรงหน้าเชื่อมบรรจุนองบองปนขมายคลาดาเตียงเอาสหรัฐอเมริกาแคนาดาหนึ่งเอาอังกฤษบางยังมันทรัพย์ต่อออสเตรเลียเด้ยังลือเกอร์อูธาตุกเจ็ดเนี่ยนโยบายเลงบานาเนี่ยคลาสบัตสบายปรับยมถักกาปีสมัยต่อสู้มุนมาภัยใบตัวล้าสนามเก่ามุ้ยผู้เขียนบันช่วยกำตรฟุ้งสินเป็ดเจ็บพิเศษคืออาสดัชมาเตพลาวนรดดำรันนรกและเวียบ้านช่วยนายกรัฐมนตรีเวเลสกอลเกมาเรื่องแบบนี้มันแต่สมัยกรมมาปลายอังนิฮุเตเมคลาติดและกาเนากรงปารีสลับปึ้งแปะเกเดครองบรรทบตัวตัวพิเศษรัวเกกระเวียนเวียนรับทายแต่ดาวคล้วนบันเทอร์รัฐเลขาธิการเธอรัฐมนตรีก็เลยสกลมิจฉาอรลิงพิมก็นึกครองจัตตาบายยงมันบังการสกได้สุนคมหัวหัดเป๊กยังก็นึงมันขอจัดมาคณะสกได้สุนคมเวียนมันบานโดยจัดยังก็มันขอจัดจานแต่บัดสันจะยังด่าสิ่งใดสังคมเวียขบวเป๊ะได้จูบกาเป็ดเต้าเวียมันโดยได้ยังสังคมนั้นยังก็นั้นขู่เจ็ดบ่าอย่างน่ากระได้เรื่องดังกุนเรื่องตัวตัวสกอลสกุลรบเนี่ยเด็ดสลับช่วยยังมนุษย์ล้อกินเป็นจัดสมตรองหน้าตัวชี้อย่างนี้กระได้ปู่ขมายจำนันมุ่นมาคือจ้าจ้าจับปีหกสิบไอ้ลางเต้านั้นเธอไว้เลียงกายเมียนแต่เจ็ดจังแต่เรียงกายวิอัธรรมปลดิฉันกูแต่ตุกโอกาสเคว้งเกิดกู้เรื่องประเทศจีดคลาพองเต๋อบ่าเนาอาจเธอไว้บานอะไรก็กู้ตายเธอจะที่ปรึกษาจะแนะกำตรคางสัมเพรแระช่วยคางลุยกะบะเมียนหรือช่วยเลิกตึกเจ็ดไอแบบนั้นก็บานปัญหาไอเล่าผู้อามนุษย์สเปโตมาผู้มนุษย์สเปโตคือมนุษย์ไพร์ในอุณหภิงเวียพระอำนาจได้กาอย่างปิงตุมหึงเวียอาจหนึ่งมันสันลับเนี่ยได้ประช่างหนึ่งผู้เวียประช่างหนึ่งนโยบายมันได้เอเมียนอันตาประเวคโคฉบับหรือสอบฉบับดอดชันสันทึกสันทับขณะได้ผู้เวีย
บางก็เละคันชีวิตเอาตั้งใจจะกาเกียบสังกัดรุ่งจราในขมายรถจาวสรกแต่โรคการเงียบเฟินเอาบ่อนเตะตัวจะข้อฉบับเรื่องฉบับหรือก็ประทอยประธานหนึ่งชีวิตจะตีสกอโดยใส่ใส่แต่ถูกการอุมาลีจีเต้าจะวายมาจับเตี้ยสลับหรือเอาอาราบีซาอุดิคลายตัวเตี้ยใส่ระบากเกถูกการบุมราผู้อารับนุ่งดับปีดับเบชนำบ้านมาขายมากระยักอย่างหรือจังการก็อัดบ้านประขายพอว่าสับไงนั่งเวกปุ่งเราจะมรุ่งยัดขมายเดือดเฟิร์กยอมเกนเอากูเร่เอาฮ่องกงตัวจีเราหิดเฟิร์กบาปเวก็มันระวีรวลดิฉันเห็นได้บ้านเอเลนี่ผู้อามนุสเปโตเวก็กปุ่งตายปลาละบักมวยวิธีเตี้ยบ่าวเวมันสำหรับยังเต้คือเวปลาฉบับจับบำบัดหมดเนี่ยนะเดริคนระบบเดริชานระบบผู้เวียบะเรื่องนี้ยังดังอยู่ไอ้เมียนเนี่ยจับกุกเตานึงกระจายเนี่ยนะเดตอวาเธอปาตกกรรมจราหรือไอ้นั่งยังเคยเนี่ยใส่เตวันนี่หรือก็สกรรมมาจนจะจราเตี้ยบะได้ทีใส่เนี่ยจับดักกุกอ๋อนี่จะต้องมีเรื่องจับสัตว์ตัวหนึ่งเวียดแล้วว่ามีกรณีติดนะดาวิบันเจ้าโปรโรคกมฮอกนำไปปราตุลาการตรากับสู้รบเวียจัดการเหมือนบ้านโดยที่กรณีโลกมันเด็ดการเลยจะได้มาเธอไอ้กันบ้านเวียก็สำหรับเจ้าเป็นนี่ยงตามกษัตริย์เดพนมเป็นป๊อปผู้อัปไรวีบางพระดังสมาชิกสังคมสิวิลใบหรือใบจำนวนใบรูปอันปีบัดลมเมื่อแต่กี่หาวท้าอันนัดเพียบาลเพียบคือลมเมื่ออันนัดเพียบาลเพียบอังเลกิทา breach of trust ได้บริอัญญาโรงสลาดมบงกรองพรมปิงมีเสียกุศกิมลงมันตะตูลเป็นเชียเอาจัดประกันได้คุณบุตรบุญแต่งลูกป้าเงินเตียงหนึ่งโลกเมินตลาถ้าบ้านลุยบันลำกับเกงลุยบนศัพท์ลูกมันเด็ดแกมเลยบ่าไอ้อาเมย์บันดังคือประธานคณะปะยุวชนขมาชมว่าปิดสระแต่เกก็ดังอ้อมวยนโกแต่หายท่าเวจิโกนจึงหรือบอสคณะปะยุนบังการคือพวกเมย์เมย์คณะปะจังไรนี้มันปราชมว่าปิดสระนี้เอาปดังบาปดังเกปดังไอมาโลโหดเวปดังกนาปะสังกรชีถักบอดเวปดังโลกกรรมสุขาเวปดังสำรังสีปดังดังว่างเมฆคือเวปรามีสไรมเนนุชมอสไอที่สุวรรณธามันก็สำหรับปราสำหรับปดังนาไปแล้วกลายมาว่าดูจีมันเซบานกาดูดำนังกิธาดอกโหดอหลีนะฮะเนียงทีสวรรค์ไทยมาคำขบัดขณีไอขมขบัดมันเนศิกาบอกล้วนแต่โจลคางผัวจังไรหนึ่งบานลุยเมาบานเตะบานร้านแล้วดูธากิดอกโหดโยวิงอ๋อโอเคเมนหรือมันเมนจะเรื่องพันเกเราหนึ่งเว็บปลาอาปิดสระหนึ่งสำหรับดังเนี่ยนะดาวริกวนกนาปะเป็นเชียชนดาวยุนบังการมาอย่างดังได้ท่าพระดาจิกุลบุตรบุญเต็งลูกปางวนเตียงและเจ้าประเทศมาเชื่อมันดลกัมพูชีนำไปประพันธ์สับสายอากิริย์ให้ลูกเมินโตลาเจ้าสกามาชนนำไปสุดรบปลกอตายตายริกวนรัฐบิบาลควางมาระหดหนึ่งได้ใช่ไหมบำนักหนึ่งเต้าอันตรายเชียดกิเจปูเวียถับดักกาหนึ่งเจเนะสำลับระทิปเชียถับไตในกัมพูชาได้เวียก็เชียดโอกาสนี่บัดมดเนะต้องใบนึงมันทายมีดมาคราวไปเอาจับคุมคลวนมุนกัดกระไดเอ้ยมาตุลากาตีโมงโรคเคยท่าเนะต้องใบคอเมนคือกับเกงลุยบนศพลูกแกมเลยแม่นุปูเวียก็หนึ่งจับเนะต้องใบดักคุกปีมวยชั่งต่อเบย์ชั่งหายปีนี้ปีปีเต้าประมวยเลียนเรียลสมานึงพรำร้อยเต้ามวยปันพรำร้อยดอลลาร์มันเนี่ยมันเนี่ยน้องบาดยงตามกระแสระดับหนึ่งพระนายจักรคุณบุตรบุญเต็งก็บานเจ้าอาปิชรอหนึ่งท่าเวียก็กับเกงลุย
บนขมอยดีคลังนาได้เพราะทัวร์ปิจิเรียงเกียร์เรียงเกียร์ลุยอยู่ตัวใจได้สางซองใจได้เนาะเวจำนายประดับตัวปีปันใบโรยดอลลาร์แต่ประมูลบ้านแต่ประมปีร้อยห้าสิบดอลลาร์ปนอกบาปิสราเวทาดังทำแม่บ่าวเวประมูลบ้านแต่ปนหนึ่งเมน ให้ไปจำนายออกจากเมนให้ไปตัวถ่าเรื่องนั้นการจังเมนแต่เวมันอาจเตาเกียบยกลุยออกมาจากหนึ่งทางจังแต่ขณะนี้ในกุลบุตรบุญเต็งหนึ่งโลกปางวนเตียงถัดเราไอบอร์เตนหลายแต่โลกเมินตุลาก็พุ่งไปชมหนึ่งกรสนะเพราะโลกนอกของสระไอเราคัมพูชีสับไงหนึ่งลงตามในกุลบุตรบุญเต็ง คือเขียนฉบับเขียนตุ่มล็อบเอาไว้เลยกัมพูชีคือจะประเทศไปใส่บ่านี่เขียนไทยมันคนไหนเด้แต่อย่างนั้นก็ได้เมียนเกี่ยบานบังฮาปรับตะลุกเมินตุลาบานลางยนห์ฮอกคิดเจงปีกัมพูชีชัวเต๋อบังกอประเทศไทยเฮยดิฉันอ่านหนึ่งอ๋อขมายหนึ่งสองสกนาประชังคือเจงมาอ๋อ แต่เทียดสกไม้หนึ่งขมิ้นเดนาฮีนริกกอนอควางหนึ่งระบอบเดริชานระบอบเวียดไทยประสิทธิ์สไลพิบรูปยางบรรเทาปูเวียสำลับเจ้าอ้อรลีนขณะนี้ปูอาจังไรบ้านมันดังจีเอาเข็มรกปีไอกูซ้ำยกมาหาปูสัตว์เดริชานกนองสถาบันอำนาจนกกรงกรงเป็นเดียดเต้คือปูอาจังไรเอานุ้งเวียกำปงแต่ปลากรุบวิธีนำใบบังฮายเอาเคยท่า การจับโลกกรรมสุขาดักกุกการห้ามมันเตรย์สังกรอจีดมาโดยดับเป็นใบเนี่ยมันเอาทวนอยู่ใบเรียเป็นปรามชนำหนึ่งการรุมเรียกันอ่ะป่าสังกรอจีดเจ้าหนึ่งเมียนมูลฐานเมียนมูลหายเมียนตักตางพอตางกรุบกรันปิ้งตีบ่าสับไงนั่นเวียพีมเราสมบัตินะนาตะเกียบเนี่ยโนเกียบเนี่ยนี่เอาใจเมาส์เฟอร์เจียสะใส เรานู้รู้เมียนลูกมอมสนองโดโลกไอ้นังทานเตี๋ยตาเดี๋ยวเจียมเสาเมียนนาเกโปร่งเฟือตามเวียเด้เมียนกำนาบมือเตี๋ยระบอมหาเมียชันลูกบานนิบบนตกคือกาสำอางระบอมมนุษย์ลงเสเซดิชนาธาเนจ้างวิจีจนเปรี้ยอางกำลังเซตเฮยอางถนังเนจจำบังอางอาวุธถนังคือทนทน เนี่ยบัวอ่างไซลาโกมหังซาอ่างสไนมุดเนี่ยกันซาสนาพุทธอ่างพอลกรรมอักระละอเตระอ่างตะยุ่มเนี่ยเฟินนุ่มไปแอมอ่างสกอร์ชื่อใครเจียงอ่างต้อจนไกรกรออ่างสมตีนสกสงับกี่อ่างฉบับเปลือกกับกี่อ่างเจ็ดหินสลองสตึงอ่างตูกสปีนจนสามาน อ่างบนสระนรีอ่างสวามัยมนุกัดได้อ่างตึกพระเมียนทวีอ่างสาวจะมนุกในควะอ่างจำนำเนปรายอ่างกุปปี้เมเทวีอ่างฉบับจำฮาระอ่างไข่ชนำปูรบัมอ่างดนตรีพลตึกอ่างเนวีเปรสโซริยาอ่างเรสไมประเจียเรียโปรสไรแต่อ่างสัตเจียประมุก อากีอ่างกับดาวเจ้าโคเข้าอ่างจับกุกจนขมายได้ผดตุกเพราะอ่างสัตว์จิตีปึงบางคำทรัพย์โยกมาอ่านจูสรับมาดองหายตึมจำบานมาโปรเคยเมียนตรองท่าพลุตึกอ่างเดวีเปรโซริเยเปรโซริยาอ่างเรศไม่ทางนั้นยังจำบานท่าอ่านมาดองหายสมภัยโตหรือจ๊ะปัญญาณะก็ได้ ตรองเคลียจองกลายเดือดธาจนขมายเดือดผดตุกเพราะอ่างสัตว์จะตีปึงนึกเขาหายบ่าเพราะถ้าสัตว์ยืงตีปึงเลยบานหายสัตว์นั่งเกียรติสัตว์ตีโมงเกียรติสัตว์ละครสวาจำแต่ไวตราเอาไอ้อะควางผู้ยุ่นในหนังอะควางเวตายตังสัตว์หนึ่งล้านดับเบิ้ลดับเร้าเรื่องพันเวียแต่ปนึงเตะบ่าอดเมียนไปยาวไอ้ตังอ้อสัตว์จังกูดมวยนี่ ดูเนียนเชอบเชื่อเรื่องสไตล์จังกวนนึงเต้าป่ะชกมาเยิ้งลำมองชอบปลาสไตล์หายโปรตัสไตล์ละอเวเลนเมียนแต่หายเมียนแต่สไตล์กลุ่มรอกสไตล์จังไรสไตล์มึงเห็นมึงหายอยู่เตจีดป่ะ
Chấm nâu ta kích tha về đòn bê hai đè sả thả bàn sả đạch nâng về ổn nây và đòn bê hai sả rạp chiếc phí xác sả rạp sọc khmai dương. Đã miễn sả thang ngày nâng kỳ anh tài chiến lê rồi bỏ bùa dương chẳng rây, bùa ả khoang đồ thơ láng đầm bấy. Thơ ở chỗ bắp tương lai nâng về trầm trâu mơ tấu đôi trầm trâu và mềm tên về khuyên sả ấy trầm trâu thế tăng tài bẻ rương về ai sả đạch xì nhé. Dân thị sả nhà bằng pinh bằng thai em chân nam bì bằng pram nông và คือเรื่องดอสมอลโครกบัมพอดกูแต่เป็นจับเรื่องนึงเต้าบัสเซนเจียขยมเจียสไดนึงยำจองกอครุนไอสำหรับเจ้าและเพราะเธอไออัดบานซ้ออัดบานไปยาวไอมันดังจะเป็นเต้าเธอไอทวนแผ่นใดหรือเต้ไอเต้านั้นคือการที่จะอบกอไอปัวจังไรนึงเวียบัมเพ็กบัมพลายสกมาเยอะมาแล้วในเนี้ยมันจะสลับไปที่กรุบกรับอ่านเป็นอีกนุ่งไงนี่สมจับดาวไอเปียกราวกราวมาขยม ยำดังทวีอัดบานไปยาวไอเต้นี่เยเต้านั่งเวียเวียดบานกาไอเต่างอ๋อแต่ก็อัดนั่งนี่เยมบานจะเรียบเรียบอ่ะ